เฮาสวตุ ไลฟ์สดก็ดี ขึ้นตี้ทะลุวิทยุเครื่องน้อยเสียงดี คนฟังไก๋ลี้ ญี่ปุ่น เกาหลี ตี้ไหนก็มี เปิ้นว่าค่าวฮ่ำมันม่วนดี ชัดถี่เป่งป้อย ม่วนใจ๋บ่น้อย ขอความผาสุก ความเจริญในธรรม จงมีแก่ท่านผู้ฟังทุกคนทุกท่าน สำหรับเมื่อค่ำยามแลงนี้ เฮามาปะกั๋นกับรายก๋านนานาสาระ ธรรมะค่าวฮ่ำกำบ่าเก่า ผ่านตางคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ในความเมตตาอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ห้องส่งวัดยางกวาง FM 97.5 CM 77 วิทยุอินเทอร์เน็ตล้านนา FM 97.5 ฝางแม่อาย ไชยปราการ และจังหวัดเจียงฮาย ตี้เปิดฮับฟังรายก๋านค่าวฮ่ำกำบ่าเก่า ณ ขณะนี้ FM 91.50 เมกะเฮิรตซ์ แม่นะเรดิโอ ตำบลแม่นะ อำเภอเจียงดาว จังหวัดเจียงใหม่ และอำเภอใก้เคียง อันได้แก่อำเภอแม่แตง อำเภอป๊าว ตี้เปิดฮับฟังคลื่น FM 91.50 เมกะเฮิรตซ์ ของแม่นะเรดิโอ FM 104 เมกะเฮิรตซ์ ของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ FM 107 เมกะเฮิรตซ์ สถานีวิทยุ PPS เรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ แล้วท่านผู้ฟังตี้ฮักทุกคนทุกท่านตี้เข้ามาฮับชมฮับฟังตางเฟซบุ๊กไลฟ์สดเพจค่าวฮ่ำเก๊าลานกับหนานหลวงในเมื่อค่ำยามแลงวันนี้ ท่านผู้ฟังตี้ฮักทุกท่าน หลายคนหลายพื้นตี้ เมื่อค่ำยามแลงนี้ฝนก็ถ้าจะตกกั๋นทั่วเถิงกั๋นหมดกู้ตี้กู้ตาง อากาศก็คงจะเย็น ไฟฟ้าก็คงจะได้ผ่อนคลายลงสำหรับคนตี้เปิดพัดลม เปิดแอร์ ก็คงจะเบาลงในช่วงฝนตกนี่ โอ้ เข้าท่าดีเฮ้ยต้า แต่ว่าช่วงนี้ก็ฝนตกแล้วไหมก็ระมัดระวัง สิงสาราสัตว์ จักเข็บแมงป่อง เฮาจะเตียวออกไปกะลุ่งกะล่าง ปื้นกะล่างบ้านเฮาก็ระวัง แมงป่งแมงป่องมันจะนัก สิงสาราสัตว์ งูเลี้ยวเกี้ยวกอนมันก็จะนัก ตางเฟซบุ๊กไลฟ์สด เอาฝนมันตกใหม่ มันตกใหม่ มันออกมาเยียะหยัง แมงสัตว์หมู่นี้ ก็เพราะแมงเม่าแมงมายมันออกนั่นน่ะ หมู่นี้มันเป๋นวัฏจักรของธรรมชาติ เลี้ยงไส้เลี้ยงต๊องใส่กั๋นเป๋นวัฏจักรธรรมชาติ กบก็ออก อึ่งก็ออก เขียดก็ออก โอ้ สารพัดออก คางคากพ่อง ออกมาเซาะขี้หว่าหากิ๋นกั๋น เนี่ยมันเป๋นวัฏจักร วัฏจักรของสัตว์โลกของเฮา และก็สัตว์ตี้มัน สิ่งมีชีวิตทั้งหลายตี้ว่าหน้าฝนนี่ ก็ระมัดระวังเอา เป๋นห่วงป้ออุ๊ยหม่อนแม่อุ๊ยหม่อน ท่านผู้ฟังตี้ฮักทุกคนทุกท่าน ตี้จะลงบ้านลงเฮือนเมื่อค่ำเมื่อคืนก็ระมัดระวัง เอาไฟฉายไปตวยเหียก็ดี ป้องกั๋นไว้ นี่แหละท่านผู้ฟังตี้ฮักทุกท่าน ฝนตกก็ดีอกดีใจ๋ มันเย็น อย่างเฮานี่บ่ได้เยียะก๋านเยียะงานหยัง เฮาก็ม่วนก่ะ อย่างคนตี้เปิ้นขายน้ำขายหยังนี่ โอ้ ฝนตกบ่จ่มละ แดดบ่ม่วน ขายน้ำบ่ได้อะมะ ขายของกิ๋นบ่ได้อะมะ ขายครัวบ่ได้อะมะ โอ้ย เนี่ย ทำแป๋งใจ๋หากั๋น เอา กิ๋นข้าวน้ำจ้ำข้าวแลงไปตวย ฟังรายก๋านค่าวฮ่ำกำบ่าเก่าไปตวย ยินดีทุกคนทุกท่านตี้มาเป๋นก๋ำลังใจ๋หื้อกั๋น เข้ามาเม้นก็ดี จ้วยกั๋นกดไลก์ จ้วยกั๋นกดแชร์ เพจค่าวฮ่ำกำบ่าเก่าก็ดี ท่านผู้ฟังตี้ฮักทุกท่าน แหมบ่กี่วันนี้จะเป๋นวันสำคัญตางพระพุทธศาสนา นั่นก็คือวันวิสาขบูชา ปี๋นี้บอกว่าตี้ไหนตางใดงดหมด ก๋านเวียนเตียน ก๋านทำบุญตักบาตรก็คงจะงดหมด เนื่องด้วยไวรัสโรคร้าย ก็คงจะเป๋นไปต๋ามตี้ตางรัฐบาลเปิ้นประกาศ ก็ขอหื้องดในก๋านจัดกิจกรรมเวียนเตียนกาปู๋จา เข้าวัดตักบาตรทำบุญเหมือนเฮาได้เกยทำกั๋นมา ต้านผู้ฟังตี้ฮักทุกท่าน เอาละ หำบ่กี่วันจะเป๋นวันวิสาขบูชา แต่เฮาเอาเรื่องค่าวฮ่ำธรรมะกำบ่าเก่า มาอู้มาเป๋นคติเตื๋อนใจ๋ในเมื่อค่ำยามแลงวันนี้ในรายก๋านค่าวฮ่ำกำบ่าเก่า ท่านผู้ฟังตี้ฮักทุกท่าน เฮามาฟังค่าวฮ่ำฉบับแรกของเมื่อแลงวันนี้ ค่าวฮ่ำฉบับแรกเมื่อแลงวันนี้เรื่อง ค่าวฮ่ำเรื่อง ตางมงคลแปดสาย ตางมงคลแปดสายนี้เป๋นหนตางตี้พระพุทธเจ้าได้วางไว้ ตางมงคลแปดสายนั้นจะเป๋นหนตางเส้นไหน จะไปตางแยกก็ว่าจะไปตางตรง จะเลี้ยวซ้ายก็ว่าจะเลี้ยวขวา เฮาลองมาฟังค่าวฮ่ำเรื่องตางมงคลแปดสาย ค่าวฮ่ำฉบับนี้แต่งแต้มก๊อนไก๊โดยป้อลุงปัน ช่างปั้น ปรุงประสานศักดี 139/3 หมู่ 3 บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ได้แต่งแต้มก๊อนไก๊ไว้เรื่อง ตางมงคลแปดสาย เจิญฮับฟังได้แล้ว ยอหัตถาวันตา 10 นิ้ว ใจ๋บ่โขดกิ้วนิ้วพนมก่อน ข้าพระพุทธธรรมกำสอน พระสงฆ์บวรสั่งสอนแบบเบ้า สืบศาสนาองค์พระพุทธาเจ้า พระธรรมงามเงาตรัสไว้ เปิ้นว่าเป๋นตางสายก๋าง จัดวางก๊อนไก๊ แปดหนตางได้มีมา 2563 วรรษา องค์ศาสดาตถาคตเจ้า ธรรมบ่จืดจ๋าง เป๋นอย่างแบบเบ้า หื้อป๊นตุ๊กข์เอาไปใจ๊ นี่ท่านผู้ฟังตี้ฮักทุกท่าน เปิ้นบอกว่าตางมงคลแปดสาย เป๋นตางสายก๋างตี้พระพุทธเจ้าได้วางไว้ พระพุทธเจ้าได้จัดได้เตรียมไว้หื้อหมด บ่มีหยังตี้สามารถตี้จะมาลบล้างในกำสอนของพระพุทธเจ้านั้นได้ ตางมงคลแปดสาย เส้นตี้นึ่งจะตรงจะคดจะเลี้ยวซ้ายเลี้ยวขวา จะไปตางใด ฟังต่อ ตางเส้นตี้นึ่งเปิ้นบอกว่า สัมมาทิฏฐิทรงดำริไว้ ข้อนึ่งบอกได้เป๋นตาง กึ๊ดดีเข้าไว้ บ่ได้หมองหมาง หันชอบแบบวางตางตี้ถูกต้อง ต๋ามแนวกองธรรม จี๊นำทัดท่อง ชั่วดีคันลองพุทธะ ธรรมอันใดงาม สืบต๋ามก็บ่ละ พระพุทธเจ้าโคดม น้ำส้มบ่หวาน น้ำต๋าลก็บ่ขม ดีหื้อเจยจม ภิรมย์ชอบโซ่ หันดีเป๋นชอบ ระบอบดีอู้ ควรได้เชิดชูนำน้อม เปิ้นบอกว่าตางเส้นตี้นึ่งนั้นคือสัมมาทิฏฐิ เดี๋ยวเฮาจะอธิบายหื้อฟังนะ สามอันจะอธิบายอัน ข้อตี้นึ่ง หนตางเส้นตี้นึ่งด้วย เปิ้นบอกว่า ตางเส้นตี้นึ่งนี้สัมมาทิฏฐินะ สัมมาทิฏฐินี้เป๋นจาใด อย่างตี้เฮาได้ฟัง ตางเส้นตี้สองประคองมาย้อม ดวงจิตเจตต้อมใสงาม สัมมาข้อนี้ตรัสจี๊บอกต๋าม สังกัปปะงาม ทุกยามก็บ่เศร้า ดำริชอบต๋าม ธรรมงามแบบเบ้า บ่หลงมัวเมาราคะ บ่โลภโกรธหลง ป่อยปลงวางละ ชนะใจ๋ได้เป๋นดี เป๋นตางจี๊จักใฝ่มรรคขัดสี ขจัดราคีสลีแม่นมั่น ชำระก๋ายใจ๋หื้อหมายอดกั้น รูปเสียงผูกพันกลิ่นรส ตางเส้นตี้สามใสงามบ่กด หมดจดก่อมเกลี้ยงวาต๋า สัมมาข้อนี้สัมมาวาจ๋า ก๋านสนทนาเวลาจ๋าอู้ ก๋านอู้กั๋นก็หื้อมีวจีวาทีชอบสู้ ยามได้ฟังดูก็ไพเราะ บ่อู้ส่อเสียดหยาดหยามเหยียดเบียดเลาะ บ่เซาะชอบอู้ลวงพราง บ่อู้คุยโม้อู้อวดโผงผาง จุร่ายบอกวางถากถางเปื้อนบ้าน ปั้นน้ำเป๋นตั๋วจ๋ามั่วเสี้ยงต้าน เป๋นตี้รำคาญปี้น้อง นี่ละเปิ้นต้องบอกว่าตางของพระพุทธเจ้ามงคลแปดสาย บ่าเดี่ยวนี้มาได้ละสามสาย ต้านผู้ฟังตี้ฮักทุกท่าน เปิ้นมาว่าตางมงคลแปดเส้นของพระพุทธเจ้า เส้นตี้นึ่งบอกว่าสัมมาทิฏฐิ สัมมาทิฏฐินั้นคือความเห็น ก็คือความเข้าใจ๋ในสิ่งตี้ถูกต้อง ตางตี้นึ่งก็คือสัมมาทิฏฐิ เข้าใจ๋ในสิ่งตี้ถูกต้องและดีงาม ต๋ามแนวตางแห่งอริยสัจสี่ อันประกอบไปด้วยทุกข์ สมุทัย นิโรธ มรรค ทุกข์ สมุทัย นิโรธ มรรค คือหยัง ในก๋านเห็นชอบ ในก๋านเห็นในสิ่งตี้หื้อมันถูกต้อง ตุ๊กข์ก็คือสภาวะจิตใจ๋ตี้มันเกิดความตุ๊กข์ ความตุ๊กข์ขึ้นมาบ่าเดี่ยวนี้ ฮู้ต๋ามสภาวะจิต โอ้ ตุ๊กข์มันเป๋นอย่างอี้โล บ่าเดี่ยวนี้กิ๋นข้าว ปะ ขบใส่หนังปากตั๋วเก่า ตั๊บ อะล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 ะ นี่แหละเกิดความตุ๊กข์ เจ็บ อะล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 ะ ขบใส่หนังปากตั๋วเก่า ขบใส่ลิ้นตั๋วเก่า เมาฟังข่าว อันนี้ละ เปิ้นฮ้องว่าทุกข์ มันเกิดขึ้นแล้ว สมุทัยอันได้แก่เหตุตี้ทำหื้อเกิดทุกข์ กำหูมันเมาฟัง มันเมาม่วนฟังข่าว มันเลยขบลิ้นขบปากตั๋วเก่า อันนี้คือเหตุตี้ทำหื้อเกิดทุกข์ ก็ย้อนว่าฟังข่าวนักอะ โอ้ย ข้าวก็ดีเคี้ยว ข้าวหูก็ดีฟัง ทีวีต๋าก็ดีผ่อ เอาละ กิ๋นข้าวไปโดย ขบใส่ปากตั๋วเก่า ขบใส่ลิ้นตั๋วเก่า อันนี้ละเป๋นเหตุหื้อเกิดทุกข์ เหตุหื้อเกิดทุกข์นี่ทำหื้อเกิดหยัง บางคนนี่ขบใส่ปากใส่ลิ้นตั๋วเก่า ทำหื้อเกิดโทสะโมหะ ก็คือความโขดนั่นน่ะ ปะระ มิงนะครับ บ่กิ๋นบ่เกินหยังละ อิ่ม เออ ลุกไปหยัง อ่ะ ฟังข่าวอย่างเดียว อันนี้ละคือตี้ว่าสิ่งตี้ทำหื้อเกิดทุกข์ เออ เป๋นต๋าฟังข่าวโล ต๋าผ่อทีวี หูฟังข่าว ปากเคี้ยวข้าว โอ้ นี่ละ เปิ้นถึงบอกว่าเหตุตี้ทำหื้อเกิดทุกข์ นิโรธโล ทุกข์ สมุทัย นิโรธ นิโรธคือสามารถดับทุกข์ได้ สามารถดับทุกข์ได้ เฮาจะดับทุกข์ได้ด้วยหยัง ถ้าเฮาโขดอยู่บ่าเดี่ยวนี้ โอ้โห โขดตั๋วเก่า ขบใส่ลิ้น ขบใส่ปากตั๋วเก่า เฮาเยียะใดหื้อมันหายโขดอะ หื้อจิตเฮามันหายโขด เพราะฉะนั้นเฮาต้องฮู้ใจ๋ เข้าใจ๋ในสภาพความเป๋นจริงของธรรมชาติ ท่านผู้ฟังตี้ฮักทุกท่าน เข้าใจ๋ในสภาพความเป๋นจริงของธรรมชาติว่า เออ มันเป๋นอนิจจัง ทุกขัง อนัตตาโล มันเกิดขึ้นตั้งอยู่ดับไป เออ เฮาขบใส่มันกำเดียวก็ เฮาระวังเอา มันก็บ่เป๋นหยังอะ ปล่อยวางเหีย มันขบแล้วก็แล้วไป มันเกิดขึ้นไปแล้วอะ ไปย้อนบ่หื้อมันขบก็บ่ได้ มันเกิดไปแล้ว เฮาก็สบายใจ๋ บ่ต้องไปโขดตั๋วเก่า ปิ๊กมานั่งกิ๋นข้าวแล้วก็ฟังข่าวใหม่เน่อ อาจจะขบใส่ลิ้น แล้วก็ขบใส่ฮิมปาก ก็โขดตั๋วเก่า ลุกไปหยัง กิ๋นน้ำ อิ่ม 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 ได้นะ ปิ๊กมานั่งกิ๋นข้าวใหม่ เอ๊ะ ก็อุตส่าห์แก๋งใส่ขันโตกใส่ถ้วยไว้หื้อจัดลำนะ ปิ๊ก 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 มานั่งกิ๋นก่อน ทุกข์ สมุทัย นิโรธ มรรค มรรคคือหนตางในก๋านดับทุกข์ ก็คือมรรคแปด มรรคแปดก็ตี้เฮาจะได้อู้กั๋นเนี่ย มรรคแปดนึ่งเนี่ย สัมมาทิฏฐิ หนตางเส้นตี้นึ่งคือก๋านหันชอบ ก็คือเข้าใจ๋เห็นว่าสิ่งนี้ถูกต้องดีงาม อันนี้แหละคือตางเส้นตี้นึ่งคือสัมมาทิฏฐิ ตางเส้นตี้สองนั้นได้แก่สัมมาสังกัปปะ สัมมาสังกัปปะคือก๋านกึ๊ดชอบ กึ๊ดชอบ ดำริชอบ กึ๊ดชอบนั้นได้แก่ฮู้จักกึ๊ดในตางตี้ถูกตี้ควร บนพื้นฐานของศีลธรรมอันงาม ตี้ปราศจากความโลภ ความโกรธ ความหลงของตั๋วเก่า ความอาฆาตพยาบาทมาดแค้น กึ๊ดตี้จะไปเบียดเบียนคนอื่น อู้ทำหื้อผู้อื่นเสียหาย อันนี้ละคือก๋านกึ๊ดชอบ เปิ้นฮ้องว่าสัมมาสังกัปปะ หนตางเส้นตี้สอง หนตางเส้นตี้สามตี้อู้ไปตะกี้นั้นได้แก่สัมมาวาจา สัมมาวาจาคือก๋านเจรจาชอบ หมายถึงก๋านอู้ในสิ่งตี้ถูกตี้ดีงามอยู่ในหลักของศีลของธรรม อันได้แก่ศีลข้อไหน ข้อสี่ในศีลห้า มุสาวาทาเว สัมมาวาจานี่จะต้องประกอบไปด้วย จะต้องอู้ความจริง เว้นจากก๋านอู้ส่อเสียด เว้นจากก๋านอู้กำหยาบ เว้นจากก๋านอู้ปิ้นไปปิ้นมา หน้ามือเป๋นหลังมือ หลังมือเป๋นหน้ามือ ถ้าบ้านเฮาว่าหื้อกั๋นก็แฮงหน่อย ปะเตะไปตางปู๊นน่ะ เนาะ ตางเท้าตางหยังปะ อู้กั๋น อันนี้แหละเปิ้นฮ้องว่าตางเส้นตี้สาม ตางเส้นตี้สี่ลู เส้นตี้สี่ ข้อสี่ หนตางสายก๋างเกี่ยวก้อง ธรรมะปกป้องก๋ายา สัมมาข้อนี้บอกจี๊ไขจ๋า กัมมันตนาก๋ายาถี่แจ้ง บ่ฆ่าบุบตี๋ราวีเตื่อมแท่ง บ่ได้ละแหวงลักทรัพย์ อันศีลข้อสามในก๋ามนานับ ลี้ลับอย่าได้พึงมี ควรดีเลิกละธรรมะขัดสี จีวิตจักดีสะหลีเอกอ้าง หื้อหมั่นทำความดี จีวีกึ๊ดสร้างกุศลเป๋นตางบอกจี๊ สายห้าถนนหนตางเส้นนี้ พระพุทธตรัสอี้มีนาม สัมมาอาชีวะ ภาระบอกต๋ามอาชีพแบบงาม ต๋ามความถูกต้อง ทำมาหากิ๋นฐานถิ่นเกี่ยวข้อง กฎหมายรับรองบอกไว้ ตรงต่อเวลา ฮักษาสัตย์ใซ้ ซื่อตรงหากได้นำปา คนเฮาถ้ามีความซื่อตรงอยู่ไหนก็สบาย จะขายจะก๊าหมั่นได้หิหา ทรัพย์สินเงินตราไหลมาปาป้าน น้ำใสใจ๋จริงไหลนิ่งเสี้ยงท่าน โค่ไม้บ่ปานโล่งเซอเว้ย หนตางสายหกตึงบ่ตกล่วงโล้ หมั่นเพียรตอบโต้ทำดี สัมมาวายามะบ่ละถอยหนี ขยันได้มีวิถีแก้วกว้าง ความเพียรผ่องศรีความดีสืบสร้าง กุศลนำตางจีวิต เปิ้นตึงบอกว่าละชั่วทำดี สะหลีมิ่งมิตร มีจิตกอบกู้ศีลธรรม ทำบุญไหว้พระรัตนะประจ๋ำ เป๋นเครื่องจี๊นำ นบธรรมพระเจ้า องค์ผู้ทรงศีล ราคินบ่เศร้า ผุดผ่องงามเงาเรียบร้อย มาจ๋นเถิงหนตางเส้นตี้หก ท่านผู้ฟังตี้ฮักทุกท่าน ตะกี้อธิบายไปแล้วจ๋นเถิงหนตางเส้นตี้สาม หนตางเส้นตี้สี่ เปิ้นบอกว่า สัมมากัมมันตะ คือก๋านประพฤติชอบ ก๋านประพฤติชอบนี้ หมายความว่า ประพฤติในตางตี้ถูกตี้ควร ประพฤติในตางตี้ถูกตี้ควรคือหยัง สัมมากัมมันตะนี่ ในตางโลกหรือในก๋านใจ๊จีวิตประจ๋ำวันเฮานี่ หื้อละเว้นจากก๋ายทุจริต หื้อเว้นจากก๋ายทุจริตสามประก๋าน ถูกต้องแล้ว คงเข้าใจ๋บ่ผิด หากผิดพลาดครูบาอาจ๋ารย์ฟังอยู่ก็ต้องขออภัย สัมมากัมมันตะนี่เปิ้นบอกว่า ในตางโลกนั้นจะต้องหื้อพึงละเว้นจากก๋ายทุจริตสามประก๋าน ก๋ายทุจริตสามประก๋านนั้นอยู่ในศีลข้อห้า นั่นก็คือข้อนึ่งก็คือปาณาติปาตา ละซึ่งก๋านพรากจีวิตสรรพสัตว์และจีวิตของผู้อื่น อทินนาทานา ศีลข้อสอง ละซึ่งก๋านลักทรัพย์อันเป๋นทรัพย์ของผู้อื่นตี้เขาบ่ยินยอมหื้อเฮา กาเมสุมิจฉา คือก๋านละซึ่งก๋านประพฤติผิดในกาม ในแม่ญิง และป้อจาย และสิ่งต้องห้ามตังหลาย อันเป๋นก๋านประพฤติผิดในศีลธรรมข้อ ศีลข้อตี้สาม อันนี้เปิ้นฮ้องว่าสัมมากัมมันตะ หื้ออยู่ในก๋านประพฤติชอบเน่อ ปฏิบัติดี ปฏิบัติชอบ อันข้อตี้ห้าเปิ้นบอกว่าสัมมาอาชีวะ สัมมาอาชีวะนี่คือก๋านเลี้ยงชีพตั๋วเก่าด้วยความชอบ เลี้ยงชีพชอบ ชอบด้วยความดีของตั๋วเก่า เลี้ยงชีพชอบนี่ได้แก่ก๋านประกอบหน้าตี้ก๋านงานอาชีพของเฮาด้วยความซื่อสัตย์สุจริต ด้วยก๋านใจ๊ปัญญาและความฮู้ ความฮู้ของเฮาเนี่ย ในก๋านประกอบอาชีพ บนพื้นฐานของความถูกต้อง ปราศจากก๋านอันละเมิดศีลธรรมอันดีงาม เพราะฉะนั้น สัมมาอาชีวะ สัมมาอาชีวะ ก๋านเลี้ยงชีพชอบนี่ จะต้องประพฤติปฏิบัติเลี้ยงชีพตั๋วเก่าบนความถูกต้องอยู่ในศีลธรรมอันดีงาม สรุปหื้อฟังย่อๆ เนี่ย ต้านผู้ฟังตี้ฮัก นี่เป๋นกำสอนของพระพุทธเจ้า ใก้จะเถิงวันวิสาขบูชา ข้อหกเปิ้นบอกว่า หนตางเส้นตี้หก ตี้ป้อลุงปันได้เขียนค่าวมาบอกว่า สัมมาวายามะ สัมมาวายามะคือความเพียรชอบ สัมมาวายามะนั้นหมายถึงก๋านทำงานหื้อมีความเพียร ประพฤติต่อคุณงามความดี อันได้แก่ประพฤติตั๋วของเฮาเนี่ย บ่หื้ออยู่ใน เ ปิ้นฮ้องว่าประพฤติตนเนี่ย ประพฤติอยู่ในอกุศลกรรม คือตางชั่ว ก็คือหื้อเพียรละเสียซึ่งอกุศลกรรมตี้เกิดขึ้นแล้วหื้อหมดไปจากตั๋วเฮา เพียรสร้างแต่กุศลกรรม คือคุณงามความดี ภาวนาประธาน ภาวนาประธานคือก๋านเพียรสร้างกุศลอันตี้ยังบ่เกิด หื้อเกิดกับตั๋วเฮาและคนอื่น หมายถึงสร้างความดีหื้อตั๋วเฮา และตี้มันบ่เดือดร้อนผู้อื่น เนี่ยง่ายๆ ทำสัมมาวายามะ หนตางเส้นตี้หก ตางเส้นตี้เจ็ด สำเร็จจื้นจ้อย โอ้ ล้ำลึกต่อถ้อยสำคัญ สัมมาบอกจี้ สติหุนหันตั้งมั่นเร็วพลัน ไขปันตี้แจ้ง ก๋ายวาจ๋าใจ๋ อย่าได้เสแสร้ง อย่าหวาดระแวงล่ำปิด สตินี่สำคัญ หุนหันหื้อกึ๊ด ล่ำปิดถี่ถ้วนพึงมี หน้าหลังขวาซ้าย โยกย้ายตั๋วหนี สติหื้อดี จีวีบ่เศร้า ยืนเตียวนั่งนอน เมื่อตอนกิ๋นข้าว สติขาดเอาก็ขบลิ้น อะโล นี่ ปู่ลุงปันเอามาใส่หื้อปี้ ตะกี้เฮาอธิบายไปแล้วว่า เนี่ย มันเป๋นเหตุของตุ๊กข์นะ เพราะฉะนั้นสติเฮาต้องมีหื้อดี จีวีบ่เศร้า ยืนเตียวนั่งนอน เมื่อตอนกิ๋นข้าว สติขาดเอาก็จะขบลิ้นขบปากตั๋วเก่าแหละ สายแปดหนตาง หวานอย่างตาลมิ้น ใจ๋นิ่มบ่ดิ้นอดทน สัมมาสมาธิ ชำนิตั๋วตน เป๋นมิ่งมงคล กุศลหนุนเอื้อ จักทำสิ่งใด ใส่ใจ๋กูลเกื้อ ตั้งมั่นจุนเจือเพียบพร้อม มีจิตแน่นเหนียว เกาะเกี่ยวนำน้อม แป๋งจิตเจตต้อมจ๋ำนง ตางแปดสายนี้ตึงบ่ลี้ไหลหลง พระพุทธองค์ทรงตรัสบอกแจ้ง เป๋นหนตางงาม เตียวต๋ามเตี้ยมแท่ง บ่มีอ่อนแฮงเมื่อยล้า ลุงปันร้อยเรียงเอี่ยงมาตอบต้า เป๋นตางเอกอ้าตางดี เขียนเป๋นค่าวจ๊อยเป่งป้อยวิถี ไต่เตียวก็ไปดี ขี่รถก็ได้ ขี่ปอประมาณปานก๋างใก้ๆ เถิงจุดหมายในก็บ่จ๊า ใผนำเอาไป ใจ๋ใสสง่า สว่างเจิดจ้าตางบุญ จักนำป๊นตุ๊กข์เถิงสุขปันปูน กุศลเป๋นทุนหนุนไว้ปายหน้า เถิงพระนิพพานสำราญแก้วกล้า ต๋อนมรณาลาลับ สวรรค์วิมานต๋ามก๋านนานับ วาบวับแห่งห้องปายบน ตางมงคลแปดหนตางอี้เต้านี้จบวางลงก่อนแลนายเฮย ยินดีจะนักเข้าฮ่ำตางมงคลแปดสายจากป้อลุงปันจ้างปั้น ป้อลุงประสานศักดิ์ดี 139/3 หมู่ 3 บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ หรือตี้ฮู้จักกั๋นก๋วยเตี๋ยวปิมปา ก๋วยเตี๋ยวปิมปา หน้าบ้านผ่อเต๊อะ ต้นดอกเฟื่องฟ้างามอะเนาะ บ้านป้อลุงปันจ้างปั้น ยินดีจะนักกับป้อลุงปันจ้างปั้นเน่อ เอาค่าวมาเป๋นคติสอนใจ๋ ตะกี้เฮามาเถิงหนตางเส้นตี้หก เฮาอธิบายไป หนตางเส้นตี้เจ็ด สัมมาสติ ต้านผู้ฟังตี้ฮักกู้ต้าน ถ้าเฮาบ่มีสติก็อย่างตี้เฮาอู้ฟังตะกี้ มันเป๋นตุ๊กข์ เป๋นเหตุแห่งตุ๊กข์ ต้องหาเหตุแห่งตุ๊กข์ ถ้าบ่มีสติก็กิ๋นข้าวขบลิ้นตั๋วเก่า ขบปากตั๋วเก่า อย่างตี้เฮาได้อธิบายไว้ หายโคตรตั๋วเก่าแล้วก่ะ กิ๋นข้าวลำแล้วเนาะ สัมมาสติคือก๋านตั้งสติชอบ ต้านผู้ฟังตี้ฮักกู้ต้าน ตั้งสติระลึกได้ บ่ฟั่น บ่เฟือน บ่เลื่อน บ่ลอย สามารถระมัดระวังตั๋วเก่า บ่หื้อไปตั๋วเก่าไปประพฤติต๋นหลงเข้าไปในวังวนของกิเลสตังหลาย คืออะหยังควรตี้เฮาจะเยียะ อะหยังตี้เฮาควรบ่เยียะ เฮาแยกแยะได้ นี่คือก๋านมีสติ สำนึกในหน้าตี้อยู่เสมอ ว่าทำดีได้ดี ทำชั่วได้ชั่ว เรื่องนั้นจะเป๋นเรื่องดี หรือว่าเรื่องชั่ว สามารถแยกแยะออกได้ ฮู้ว่าสิ่งตี้เฮากำลังทำอยู่นี้ มันเหมาะสมกับเฮาก่อ มันเหมาะกับเฮาก่อ เฮาสามารถแยกแยะได้ สิ่งตี้เฮาทำนี้จะมีผลดีหรือผลร้ายกับเฮาก่อ อันนี้คือก๋านมีสติ มันจะเป๋นผลดีกับเฮาก่อ มันจะเป๋นผลร้ายกับเฮาก่อ แล้วสิ่งตี้เฮาทำนั้นเป๋นเรื่องงมงายก่อ สิ่งตี้เฮาทำไปนี้เป๋นเรื่องงมงาย หรือว่าเป๋นเรื่องตี้มีประโยชน์ มีสาระ แล้วสิ่งตี้เฮาทำนั้น เฮาระลึกได้ว่า สิ่งตี้เฮาทำอยู่บ่าเดี่ยวเนี่ย ตึงวันเนี่ย มีโอกาสตี้จะทำแล้วประสบความสำเร็จก่อ นี่คือก๋านมีสติ เปิ้นฮ้องว่าสัมมาสติ หนตางเส้นนี้ ใผมีนี้นับว่าดีเยี่ยมตี้สุด เพราะจะนำชีวิตของเฮานั้นไปสู่โอกาสตี้ว่าจะสำเร็จก่อ ถ้าเฮามีสติ รับรองว่าหนตางตี้เฮาแป๋งไว้ตังแปดเส้นนี่ ไปสู่จุดมุ่งหมายได้อย่างสบาย ถ้าเปรียบเหมือนรถนี่ก็เป๋นหนตางลาดยางบ่าตอย โต้ ขี่ไปมันตึงนวลนุกๆ ถึงแม้ว่ารถเฮาโช้คมันจะบ่นิ่ม แต่เฮาแป๋งหนตางไว้แล้ว นั่งขับไปมันก็ตึงม่วนอกม่วนใจ๋ เพราะมันนิ่ม หนตางมันบ่เป๋นหลุมเป๋นบ่อ ท่านผู้ฟังตี้ฮักทุกท่าน บุญก็เหมือนกั๋นเนี่ย ตางแปดสายตี้เฮาได้อธิบายไปเนี่ย เหมือนเดียวกั๋น เพราะฉะนั้น หนตางเส้นตี้แปดเปิ้นบอกว่า สัมมาสมาธิ นั้นคือก๋านตั้งมั่นชอบ สัมมาสมาธิ ถ้าเฮามีสติแล้วก็มีสมาธิ โอ้โห เฮามีจิตแน่วแน่ เฮามีจิตแน่วแน่ต่อสิ่งใดสิ่งนึ่ง คือจิตนั่นมัน อู้ง่ายๆ ว่า จิตใจ๋เฮามันตั้งอะ เฮาเยียะอะหยังก็ตึงจะสำเร็จ อู้ง่ายๆ ฮ้องว่ามีสมาธิ ถ้าเฮาบ่มีสมาธิก่ะ อย่างสมมุติเฮาฝนมีด เฮาบ่มีสมาธิโล เผลอกึ๊ดไปเลย ฝนมีด ปอโดนมีดจะลุยใส่มือ อี อยากอะ ว่าไปมีว่ะ อะลา ปะตอเลียดห้ำหมดน่ะ เนี่ย บ่มีสมาธิ ฝนมีด มีดเข้ามือเนี่ย อันนี้เฮาเปรียบเทียบหื้อหันอย่างอี้ สัมมาสมาธิ สมาธิคือแบบนี้นะ ท่านผู้ฟังตี้ฮักทุกท่าน เพราะฉะนั้นเฮามีสติเหมือนกับรถตี้มีเบรก ท่านผู้ฟังตี้ฮักทุกท่าน ข้อคิดวันนี้ก่อนจะถึงวันวิสาขบูชา คนเฮาทุกคนเนี่ยเกิดมาเปรียบเหมือนรถเนี่ย เปรียบตั๋วเฮาเนี่ยเป๋นรถยนต์ รถเบนซ์ก็ได้ ซีตองก็ได้ รถหยังก็ได้ตี้มันหรูๆ แปงๆ ก็ได้ รถขี้โล้ก็ได้ แต่ว่าสมมุติตั๋วเฮาเป๋นรถแปงก็จ้าง รถขี้โล้ก็จ้าง แต่ถ้าว่ารถแปงกั๋นเป๋นร้อยล้าน แต่บ่มีเบรก อ้าว จะจ้างหื้อขี่ลงจากดอยสุเตพมา จะมีใผกล้าขี่ก่อ รถมันบ่มีเบรกอะ กับรถขี้โล้ตี้มันมีเบรกอะ ถ้าเปิ้นจ้างหื้อขี่ลงดอยสุเตพมา เฮาจะเลือกขี่รถคันใดอะ เพราะฉะนั้นชีวิตของเฮาต้องมีสติ สติของเฮาเปรียบเหมือนรถตี้มีเบรก เพราะฉะนั้นจะทำหื้อชีวิตของเฮานั้นมีความสุขไงล่ะ ท่านผู้ฟังตี้ฮักทุกท่าน ถ้าชีวิตของเฮาบ่มีสติก็เปรียบเหมือนรถตี้บ่มีเบรก ถ้าชีวิตเฮามีสติเปรียบเหมือนรถตี้มีเบรก สำหรับวันนี้หื้อข้อคิดประจ๋ำใจ๋ไว้ในเมื่อค่ำวันนี้ ขอหื้อมีความสุขเหมือนกั๋นทุกคนทุกท่าน ในก๋านฟังรายก๋านค่าวฮ่ำกำบ่าเก่า ตางมงคลแปดสายในเมื่อค่ำวันนี้ หั้นล่ะ หั้นล่ะ ม่วนนะ ฟังค่าวฮ่ำกำบ่าเก่า บางวันก็มีสาระได้ไข ได้ความฮู้ บางวันก็เป๋นน้ำหูน้ำต๋า ก็สลับกั๋นไปเอี้ยก่ะ ก็บ่ดีว่ากั๋น บางวันก็ได้ไข้หัว ก็ได้ไข้เหิดก่อนหลับก่อนนอน เป๋นธรรมดา เฮามาตวยปริศนากำตวยวันนี้เหลือเวลาแหม 4 นาที เอาเน่อ 0849722838 อะหยังอ้อ อะหยังอ้อ สี่ตี๋นก้ำฟ้า อ้าปากกิ๋นคน อะลุ สี่ตี๋นก้ำฟ้ามาอ้าปากกิ๋นคนอยู่กา อะหยังอ้อ สี่ตี๋นก้ำฟ้า อ้าปากกิ๋นคน ลองตวยปริศนากำตวยวันนี้กั๋นเข้ามาเน่อ เขาว่าฝนมันตกฟ้ามันฮ้องฮะ บ่มีใผกล้าโทรแหกะ อันนั้นมีสายแรกนี่ก็ ชาติหน้าฮักเน่อเฮา 0849722838 อะหยังอ้อ สี่ตี๋นก้ำฟ้า อ้าปากกิ๋นคน ลองตวยกั๋นเข้ามาเน่อ เนี่ย ท่านผู้ฟังตี้ฮักทุกท่าน